আছইন। আশা করি হকল ভালা আছইন। শফিজ স্টুডিও থাকি আমি শফি এ ইসলাম। আর আজকে আমরা সিলেটি বেশেবা গান পর্ব নাম্বার 2 শুরু করমু। আর আমার লগে অতিথি আছইন আমার বন্ধু, আমার আমেরিকান বন্ধু আর কি, তায়েফ। তে আপনারা আমরার প্রোগ্রাম আগা থাকি মাথা পর্যন্ত দেখি লইবা, না কিতা? আচ্ছা তায়েফ বন্ধু, আশা করি তুমি ভালা আছো। আর আমেরিকা থাকি বাংলাদেশো আইছো বক্কা কষ্ট করিয়া আমার প্রোগ্রামো। তে এখন তুমি আমার দর্শকরে কিচ্ছু কইলাও, না কিতা? অয় বন্ধু শফি, আমি ভালা আছি। আর পাক্কা চেষ্টা করছি তুমার প্রোগ্রামো আওয়ার লাগি। শেষ পর্যন্ত আমি আইতাম পারছি তুমার প্রোগ্রামো, এর লাগি আমি খুশি আছি। তে আমরার প্রোগ্রামটা শুরু করিলাই না কিতা? আর কিতা কইতাম আছলাম জানো নি? আওয়ার বাদ থাকি তুমার ঘরর মাঝে এক মশায় আমারে ধরছে রে বা, বেশেবা মশা অকল। একবারে ফাও খাইলার। অখন কিলানে কইতাম আমি তো বুঝলাম না, এত মশা, আমি বুন বুনি করের। অখন ইগুন্তরে মারার লাগি কুনু ব্যবস্থা করো, নাইলে আমি মশা দিয়া গান আরম্ভ করমু। ওই বন্ধু, কিতা করবা, ইটা নু বাংলাদেশ, ওটার লাগি তো মশা। চাইরোবায়দি খালি মশার আওয়াজ হুনা যার, কিতা করমু আর। আচ্ছা, আমি কয়েল জ্বালাইরাম, তুমি কিতা করিলাও, গান গাইলিবায় নেক্সট, না কিতা? আর সবে গান হুনবা আমার বন্ধু তায়েফর। বন্ধু, তুমি অউ গানটা গাইলাও, যেন তুমরা নানা বাড়িত গেলে যেন আগে হুনাইতায় আমারে, মনো আছিল নি? মশার গান একটা। অউ যেন আমার আমিরুদ্দিন চাচার গান আছিল ইটা, ইটা আমিরুদ্দিন চাচার গান। অগু তুমি বাক্কা সুন্দর গাও। তে অউ গানটা গাইয়া হুনাইলাও, না কিতা? আচ্ছা বন্ধু, আমি আরম্ভ করলাম গান। তুমার পার্টি অকলরে কও আগলা থাকি বাজনা বাজাইতা, না কিতা? আমি গান শুরু করমু অখন। এই তুমরা বাটি উটি লইয়া রেডি অই যাও রে, আমার তায়েফ বন্ধু আজকে গান গাইবা, আর সবে হুনবায় গানটা, না কিতা? বন্ধু, তুমি গাওয়া আরম্ভ করো। নানি গো, তুমরা বাড়ি মশা লাগইন নি? মিউজিক। ও দক্ষিণ বাড়ির নানি গো, দক্ষিণ বাড়ির নানি গো, তুমরা বাড়ি মশা লাগইন নি? ওই গো, কামড়ার লগে ফুলি যায়গি, কামড়ার লগে ফুলি যায়গি, বাদে গান রে বা ইতা রে বা। আসলে এই যে বেশেবা গান ইতা। আর দুঃখিত, তুমি মশার কামড় খাইয়া খাইয়া গানটা গাইছো। আর আমি তো কয়েল জ্বালাইছি, আমি তো কয়েল ইতা মশা ইতা কয়েলটা কেয়ারই করছে না, বুঝছো নি? যার কারণে অউ অবস্থা। আসলে অখন তো কয়েলই বাদুয়া। আর কিতা কইতাম। আর আমার দর্শকর উদ্দেশ্যে তুমি কিছু একটু কইলাও না কিতা? দর্শকরে আর কিতা কইতাম, যদি গানটা তারার ভালা লাগে, তে গানটা শেয়ার করবা। আর আমার বন্ধু শফি ইসলামর ইউটিউব চ্যানেলও সাবস্ক্রাইব করি লইবা হকলে, না কিতা? আর আজকে অত পর্যন্ত। শফি ভাই, আমি যাইরাম গি অখন, তোমার কিছু কইবার তাইলে কইলাও তোমার দর্শকরে, আমি তো কইলাইছি, আর কিছু কওয়ার নাই। আমার গাড়ি আইবো অখন, তে আমি যাইরাম গি বন্ধু। দর্শকরে আর কিতা কইতাম, সবে আমার শফি ইসলাম চ্যানেলটার মাঝে সাবস্ক্রাইব করি দিবা। আর আগামীতে সিলেটি বেশেবা গান পার্ট নাম্বার 3 আইবো, আর নয়া কোনো অতিথিরে আনবো আমি আমার প্রোগ্রামো। তে আপনারা হকলে আমার চ্যানেলটার মাঝে সাবস্ক্রাইব করি রাখি দিবা, আর ভালা লাগলে শেয়ার করবা ফেসবুকো, না কিতা? তে আজকে অত পর্যন্ত, ভালা থাকইন, আল্লাহ হাফেজ।